지금인데 아무도 없을 지금인데 안녕하세요 이번에 블랙박스 라이브를 찍게 된 키썸입니다 제가 휴가 가는 운전자분을 위해서 이런 재밌는 콘텐츠를 준비해봤는데 이제 곧 할 건데 기대해주시고 제가 작은 선물도 준비했으니 그거를 쓰고 올 여름을 나시길 바라겠습니다 제발 그 운전자분이 식사를 하시고 오셨으면 좋겠습니다 왜요? 네? 그럼 10분은 넘어갈 거 아니에요? 그럼 빨리 가서 빨리하고 빨리 도망치고 참 오자 안 돼! 떨려 한번 볼까요? 내려서 볼까요? 출발! 출발! 렛츠고! 빨리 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 오기 전에 빨리! 안녕하세요 키썸입니다 제가 운전자분을 위해 휴가를 재밌게 떠나시라고 이 공연을 준비했는데요 저의 노래는 노래는 노잼이지만 여러분의 휴가는 꿀잼이었으면 좋겠습니다 네 시작할까요? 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 어디있지? 어디잼? 저기요 괜찮아요? 요즘 everyday anything anywhere 뭐라 하고 모를 못건 간에 예민해 TV는 뭐 스탠드만 얘기해 옆사람 옆사람을 질투하고 쉬기에 머리 아파 머리 아파 좀 나 내버려도 내버려도 제발 이러다가 이러다가 폭발할 것 같으니까 괜히 건들지마 좀 가 거만 거만한 소리 그만 좀 듣기 싫은 소리 제발 그만둬 내가 원하는 건 출발하니 어디라도 좋아 소음 없는 세계로 oh oh no no 그래 no oh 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 그래 no 답답한 생각은 너 얻어 기말 필요없어 나야 같이 let's go no jam no jam no jam okay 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 hey 뭘 해 뭘 해 뭘 해도 재미없네 없네 say no jam no jam no jam okay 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 hey 뭘 해 뭘 해 뭘 해도 재미없네 없네 say 그 다음에 나머지 연락해 아무 때나 어디든 가서 해 고모차 키를 몰래 훔쳐 나왔어 고모차 키를 몰래 훔쳐 나왔어 흰 자리에 프렌들 다 채워 목적지는 없어 끌리는 대로 가는 거야 산이 덮었다든가 나 세고 oh oh no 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 그래 no oh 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 뭐 그래 너 답답한 생각은 너 얻어 기말 필요없어 나 같이 let's go 재미없네 없네 say no jam no jam no jam no jam okay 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 뭘 해 뭘 해 뭘 해도 재미없네 없네 놀래 놀래 어디고 해 저기 글쎄 넓어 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 모래 넓어 우리 넓어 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 어디고 해? 아무 생각 없이 Let's play and play and play 놀래 놀래 어디고 해? 아무 생각 없이 Let's play and play and play 제가 여러분들을 위해 선물을 준비했거든요 제 싸인 모자입니다 이거 쓰시고 이쁜 여행을 하셨으면 좋겠습니다 노래는 키스매도 잼? 휴가는 쿨잼! 어? 잠시만! 안녕하세요 안녕하세요 잘생기셨네요 안녕하세요 키스맵입니다 아 이거는 제가 여러분을 위해 재미있는 이벤트를 하나 준비했고요 모자 선물했고요 잘생기셨네 아 예쁘고 아까 되게 피곤해 보이시던데 옆에서 지켜봤거든요 재미있는 여행하시고 이쁜 사랑하세요 여러분 아 이거 여기 이렇게 붙이고 갈게요 안녕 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 안녕